পারি। হয় তার কল্লা লই আইমু, আর নাইলে সুদে আসলে টেকা লই আইমু। জেড ইসলাম, এই জেড ইসলাম, ওগো, তোমার জামাই কই? আমার জামাই ঘরো। ঘরো? এই জেড ইসলাম, আমি খবর পাইছি তুই ঘরো, বাড়ি আয়। বাড়ি আয়, আমার সামনে আয়। কি? কি বড় ভাই, হাদা লাগার মতো কি মাতস? সপ্তাহ বাদে আর না অইলে তো আমি তোর দুই তিনর বড়, তোরা ইজ্জত দিয়া মাত। হাসাইলে রে জেড ইসলাম, হাসাইলে। এই, তোর হায়া শরম বলতে কুনতা আছে নি রে? মার খাউরির হাই। ওগো, বেটা মুখি বেটি, মুখর লাগাম দিয়া মাতো। তুমি নু লাইন ছাড়িয়া বেলাইনে মাতরায়। আমি লাইনে আনলাম। এরে চুমকি, তোর লগে আমার যেছা তাও থাকউক না কেনে, তুই তো দেখতে ইনো আমার বউ, এর মাঝে তুই আমার বাড়ির উপরে আইছস, আইয়া যে আমার ইজ্জত মারা খাড়া অইলে, জিনিসটা কিন্তু আসলে সুন্দর না। কিতা কিতা? তোমার তান দুজনের মাঝে কিতা চলে? এ বেটি, তুই চুপ কর। মাইনষরে লাইনো না আনিয়া নানি নিজর জামাইরে আগে লাইনো আন। তোর জামাইর কান্দাত কিতা লাগি আইছি নানি, তোর জামাইরে আগে বালা করি জিকার কর। বউত দিনে পাইছি চান্দু সোনা তোমারে। তুমি তোমার বউরে কও, কিতা লাগি তোমার কান্দাত আইছি? চুমকি, এই, মুখো লাগাম দে কিন্তু। তুই বেশি বেয়াদবি করিলি রে। সীমা অতিক্রম করিলি রে বেয়াদবির, বুঝছত নি? হাসানি। ও সীমা অতিক্রম করলাম, ও জাগাত আইলাম। পারলে কুনতা করলে না। এই হুন জেড ইসলাম, তোর মতো 100 জেড ইসলাম যদি আয় নানি, ও চুমকি বানর কুনতা করতে পারতো না। আচ্ছা তুই ক চাই, তুই তো গাঁওর মাঝে আটস, গাঁওর কুন বেটা আমার কাছে ঋণী নায়, অখানতা ক চাই। কিতা ঋণী? বুঝলাম না। হাসাইলে রে বইন, হাসাইলে। তুইও আমারে হাসাইলে। তোর জামাই, তোর একমাত্র জামাই, তোর একমাত্র জামাইয়ে নানি হে আমার কাছ থাকি খরখরা 20,000 টেকা আনছিল। সুদে আসলে বাক্কা অইগেছে। এখন তোর জামাইরে জিকা, ই টেকাটা কুনদিন দিব? এরে, ই কিতা কইন? 20,000 টেকা? 20,000 টেকা আনিয়া তুমি কিতা করছো? ও দেখো চাইন, ও তো একটা মাত তুমি হুনলায় আর ওজন আর হুনিয়া আমারে দুষ আরম্ভ করলায়। আমি কিওর 20,000 টেকা থাকি দিতাম? এরে, ইতা তাফর বকা বকের, বুঝছো নি? তো পাগলা তাফ অইলে মাইনষে আবুল তাবুল মাতে না নি? ও দেখো, তাই আরো বেড়া লাগাইছে কিন্তু তোমার আমারে দিয়া, অনে আস্তা দেশ খাইতে খাইতে মাইলে নেউরি। আস্তা দেশর বেটাইন খাইতে খাইতে, অনে আইছত নি আমার ঘর ভাঙতে। আমি তুমি চুপ থাকো। একটা মানুষ বাড়ি বইয়া গিয়া তোমারে আন্তাজি মাতিলাইবো, আন্তাজি মিছা কইলিবো। তুমি 20,000 টেকা না আনলে তাইন কেনে কইতা? না, না। নিশ্চয় কুনু কারণ আছে। ও তো ফেস লাগা, আর আন্তাজি তো আমারে ফাঁসাইলার। এই, মুখ সামলাইয়া মাত, বুঝছো নি? ইনো আমার বাড়িত আইছত, আমার বউ দেখছ না নি ইনো, কিতার লাগি বেড়াটা লাগাই রে? আমি কুনদিন কুন সময় কিতার লাগি তোর গেছে টেকা আনতাম? কিতারে জেড ইসলাম? তুই দেখি রাইতরে দিন আর দিনরে রাইত করলি রে, হি? তুই টেকা আনি আয়দা দেখি এখন তোর বউর সামনে মিছা মাতিলি রে। এই, তুই কিতা ভুলি গেছস নি? তুই ও টেকা আনবার লাগি আমার ঘরো গিয়া রাইতে দিনে পড়ি রইলে, আতে পাও ধরলে, কান্দিয়া কুটে কইলে, "ই টেকা না অইলে তোর ইজ্জত যাইবোগি।" তোরে আমি টেকা দিলাম, দিতাম আছলাম না, তারপর মানবতা দেখাই কই গাঁওর মানুষ বিপদো পড়ছে, আতো টেকা আছে দিলাই, তোরে দিলাইলাম। আর তুই দেখি আর আমার লগে ফল্টি লইলে। তুই এক মাসর কথা কইয়া আজকে গত কয়েক মাস থাকি আমারে ঘুরাইরে, আমার লাভও নাই, আসলও নাই। বউত দিনে পাইছি কিন্তু আজকে টেকা না দিলে আমি অনউ কিন্তু থাকমু। এই, চুমকি, খানো না আবুল তাবুল মাতিস না, বুঝছো নি? আর বেড়া লাগাইস না। আমার বাড়ির থাকি ইনো চিল্লাচিল্লি করিস না, ইন থাকি হর, মাইনষে আরো যদি হুনে নানানতা ভাববো। তুই মনে করতো না তুই টেকার লাগি আইছস, আরো কততা কইতো পারে, বুঝছো নি? যা গি থাকি যা, যা, যা। তুই কিওর টেকা পাস আমার কাছ থাকি? কিতা কইলে? আমি তোর কাছে টেকা পাই না? হায় রে জেড ইসলাম, ছিড়িলিমু কিন্তু তোর লাগাম। কুনু মাইর পুতরে আমি ডরাই না, আমি জেড ইসলাম, আমি ভীতু না। এ জেড ইসলাম, আজকে নানি, আজকে তোর লাঠি লাগা। এই, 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 পারে না, পারে না। যাইস না কইছি, জেড ইসলাম, বাড়াই যাইস না। এরে গো, আমার জামাইর কাছে তুমি কিতার টেকা পাও? তোমার হুয়াগি জামাইয়ে আমার কাছ থাকি টেকা আনিয়া জুয়া খেলছে। আইজ কয়েক মাস অই গেছে, তারে আমি ধরতাম পারলাম না। আমার না আসল দের, না লাভ দের, কুনুটাও দের না। তোমার লগে মাতিয়া গো বইন, আমার সময় নষ্ট করিয়া লাভ নাই, তারে ধরা লাগবো। এ জেড ইসলাম, উবা কইছি। অতদিন থাকি সন্দেহ করা, আজকেও প্রমাণ অইলো। মানষর কাছ তনে টেকা আনিয়া তুমি জুয়া খেলো নানি, সংসারর লগে লগ নাই। আইজ আও তুমি ঘরো। কোন সময় বইয়া গেল আমারে। দেখো, গদার নি খবর আছে। হায় রে গদা, হায় রে হায়, তুই অত সিধা কেমনে যে অইলে? কোন সময় আমার অনর মাঝে থইল বইয়া, তার খবর নাই। কইলো, "ভাইসাব, যাইমু আর আইমু রবো, আমি আর লেট করতাম নায়।" হায় রে কপাল, ফাইয়ারলে তো সাথী অগু তার পিঠির মাঝে ফুরা বই। তবে রাত বেটি নয়। চাচা, কিতা করার বালা নি? হ্যাঁ? কিওর মালা? এই, এই, তুই কিতা আমারে অর্ডার অর্ডার দিতে না, আমি তোরে মালা আনিয়া দিতাম, উঙ্গা বেবাট কুনানোর? বেবাট আমি নায় রে বাবা, বেবাট। আমি তুমারে মালার কথা জিকাইছি না। কইছি বালা আছো নি? ওই, ওই, ইখান লাই করি কস না কেনে, তোর কথায় বুঝা যার না আমি খানে কমুনি। না, তুই হুনস না? ওই কানে হুনো তুমি, ঠিক আছে, তবে মাইক দিয়া কওয়া লাগে তুমারে, এর বাদে হুনো। ইনো বইয়া কিতা চিল্লাইরা? চিল্লাইরাম নু, আমি তো গদার বার চাইরাম। ও বেচারার বার চাইরা। আচ্ছা, কিতা লাগি? কেনে, দুইও বুড়ায় কিতা কুনু হয়তারা কররায় না কিতা, কুনু আনো বাইন লাগাইতায়? কুনানো টার্গেট করছো? আমরা গাঁওত না বারা গাঁওত? কুনানো যাইতায়? এই, কিওর ফাও ধরতাম আর কার ফাও ধরতাম? এমন থাবা মারমু বেয়াদব কুনানোর। আমরা আবার মানষর ফাও ধরতাম কেনে রে গিয়া? নে, সাইনে, অখন আমি বেটারে কিলা বুঝাইতাম? তুমার সামনে পড়িয়া যেমন বেটা, আমি আরো জোর খাইলাম না কিতা? অনে তুমারে বুঝাইতে গেলে রে, ও আমার গলা তলা হকলতা হুকাই যিবো, বুঝছো নি? খালে আর জয় সমান যেনে মানষে কয়। এরে হুনো, আমি কেউরে ফাও ধরার কথা কইছি না রে, ও বাবা, ও সোনা চান। কইছি দুইওজন মাইনষে যে তুমরা বাইন লাগাও, অখানর কথা কইছি, কইছি আজকে কুনানো টার্গেট করলায়, কার সংসারো আগুন দিতায়, কার সংসারো? হুনো বেকায়দার মাত, এই, কার সংসারো মাইর লাগাইতাম মানে কিতা? ইতার রেকর্ড নাই বে কুনু মিয়ার, ইতার রেকর্ড নাই। আর এরে হুন, ময় মুরব্বি দেখলে না একটু সম্মান করি মাতাইস। হয়তো চাচায় তুরা কানে কমুন, এর লাগি ইলাখান ব্যবহার করিস না। না, ইখান ভুল অইগেছে আমার। আমি বিরাট বড় এক ভুল করিলিছি। আমি আইয়াউ পয়লা তোরে সালাম দিতাম আছলাম, বুঝছত নি? তে যা, আমার গুষ্টির মাঝে হকল, বংশর হকলটির মাঝে আদব কায়দা আছে। আমি সরি। হালার হালা। ও তো ঠিক আছে রে বাবা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আস্তা গাঁওর মাঝেও তোর মাঝে আদব কায়দা পাইলাম রে বাবা। না, আমার মাঝে তো আদব কায়দা আছে রে বাবা, এর মাঝে তুই আখতা আখতা হুনিয়া বেড়া লাগাই দিয়াস, বুঝছো তো? আখতা ও বেড়া লাগি যায় কি? ও তাই যাইগি চাচা অনে। এ বেটা, আখতা যাইতে কেনে আমার বাড়ি? আমার বাড়ির দুয়ার তোর লাগিন হকল বালা খুলা, যে কুনু সময় যাইস, এশা হোক আর নিশা হোক, খালি ঠুমকা মারবে, দরজা খুলি দিবে। তুমার বাড়িত গিয়া আমি কিতা করতাম? কইনো দরকার অইলে যাইমু নে চাচা, কুনু যুদি দায় দরকার অয়, তে তো অবশ্যই তুমার গেছে যাইমু। কেনে, তুমরার বাড়ি দা নাই নি? এ তো জানে, তোর কানেদি তোর সাত্তির দাসা হারাইতাম। কইছি চাচা, হ্যাঁ। ও কুনু দায় দরকার অইলে তুমার বাড়িত আমি যাইমু নে, বুঝছো নি? আর তুমরা ময় মুরব্বি আছো, আমরা বাচ্চাইন্তর লাগি দোয়া করিও বেটা। ইয়া আল্লাহ, আমি অখানতা বুঝলাম না, কুনতা দায় দরকারে যাইতে কেনে বেটা, যে কুনু সময় যাইতে কইছি, রং চায় বুটা খাইয়া আইবে নে। গেলাম নে, তুই যুদি জুয়া খেলাইতে। কই, গেলাম নে, তুমি যুদি খেলাধুলা পারতায়, আগর তনু তো নাই তুমার জাগাত থাকতো। ইয়া আল্লাহ, আগে বল খেল খেলাইতাম, বুঝছস নি? বলতে জুয়া খেলাস না কেনে? হ্যাঁ? না কইছি চাচা, খেলাধুলা বালা। খেলাধুলা থাকলে শরীলগতর বালা থাকে, বুঝছো নি? শরীলো বেমার আজার কম অয়, আস্তা শরীলর অঙ্গ প্রত্যঙ্গ লড়ে, বুঝছো নি? তুমি তাইন বল খেলাইছো, আমরা ই ফাওটা ভাঙ্গাত না, আমরা তিনখানিত। হ্যাঁ? কিতা কইলে বেটা, বুঝলাম না। না, অখানো কইরাম, কই চাচা, আগে তুমাতান আমলো যেবা যারা বল খেলাইছো, এরা হকলরে দলা করিয়ার আনি। আর বয়স্ক ফুটবল লিগ এটা ছাড়ি দিমু। হ্যাঁ। তখন তুমাতানো মনর মাঝে আনন্দ অইলো, গাঁওর হকলর লগে দেখা সাক্ষাৎ অইগেলো, বুঝছো? ওই, মানষর লগে অখন আর আগর লাখান দেখা অয় না, যে যার মতো করিয়া দিয়া চলতাম। অউ ব্যবস্থাখান করো না কেনে তুমরা যুবক অকল মিলিয়া। আর আমরা একবার খেলাই বল খেলা। আমরা তো আস্তা জিন্দেগিও খেলাইরা, ফেস লাগাইরা। হ্যাঁ? কিওর? না, ঠিক আছে। আমিও অউ চিন্তা করছি, কই তুমাতান এটা মিলন মেলা ঘটাইলিমু। হ্যাঁ। তে আর, আধা কথার বার চাও, তে আর আমি যাইগি। যাও, যাও। ভালা থাকিস। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাশাআল্লাহ, মাশাআল্লাহ, ফুয়াগুতা বড় বালা। তিনবার উবার মাঝে সালাম দিলাইন। আল্লাহ, তুমি তারে রহমত বরকত বালাইয়া দেও। কই রে, ও গদা? ইয়া আল্লাহ, আইতে নি রে, না কিতা করতে, তুই কুনতা বুঝিয়ার না। আর কত সময় লাগবো আইবো? হ্যাঁ? ও গদা! পাগল মন মনরে, মানব জীবন গেল অকারণ। ওরে মানুষ কুলে জন্ম লইয়া, গুরুর চরণ না ভজিয়া, অইল না মোর সাধন ভজন মনরে। মানব জীবন গেল অকারণ। ভালা লাগে না। টেকা, খালি টেকার দরকার, টেকা পাইতাম কই? করিম সাবর গান আছিল বড় সুন্দর, টেকা পয়সা না জমাইয়া বিয়া করে কোন বেক্কলে। আমি তো বিয়া করছি না, না। কি ডাকাতি? ইগু অখন আইতো কেনে? বিপদো পড়ি একটা টেকা আনছিলাম। আমি চুমকি, দেই না কেউরে হুমকি। এই উবা। উবা তো রাখো তো, ইনো দেখরায় বেসমর বাজে, তুমি যাতিলা, রাখো। উবা, উবা। কিতা অইছে? তুই আমারে দেখিয়া ফাল দিয়া কেনে লামলে, কিতা লাগি রে? না, ফাল দিয়া লামছি না তো, আমি অনো কাম করাত আছলাম, ইনো হকলগা বইয়া ডিস্টার্ব দেও কেনে? এই, আমি চুমকির চউখ, বুঝছস নি, হকুনর লাখান। যেবায় চাইমু, ইগু টার্গেট করমু আগে কে। তুই কিতা আমার কছস? আমি হন থাকি তোরে দেখছি না তুই কে? না, না, ঠিক আছে, দেখবা, চউখ যেহেতু তোমার আছে, তুমি তো দেখতায়। এই হুন, চুরের 10 দিন, গিরস্তর একদিন। তুই আর কত পাস আমার গেছে ঋণ? কেনে রে গুলজার, ভুল পড়ি গেছে না কিতা? অবশ্য ভুল পড়ারও কথা, বাক্কা দিন অই গেছে তো। বাক্কা দিন আর কম দিন ইগু বিষয় না, অখনকু পথ ছাড়, আমার বাক্কা কাম আছে, কয়েকটা টেকা পাইতে ইগুন দিমুনে, বুঝছস নি, সময় আও। দিবে নে। তোরে দিয়া নানি আমার বিন্দু পরিমাণ বিশ্বাস নাই। কছাই কেনে? তোর যদি দেওয়ার নিয়ত থাকতো, তাইলে অতদিনে তুই আমারে দিলাইলে অনে। ই গাঁও ঘুরাইয়া, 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 ঘুরাইয়া তুই আমারে লেফট রাইট করাইলে অনে। আসলে লেফট রাইট তো আমি করাইতাম চাই না, অখন কেউ যদি হে লেফট রাইট করে, ইগু তার বিষয়। টেকার কয়েকটা, ইটা তো দিলে তো আর শেষ। অনে যাইতাম আমি আমার এক কামো, আমার পথ ছাড়। এই, তোর কাছে যদি টেকা কয়েকটা মনে অয় রে ভাই, আমার অগুনতাও দিলা, আমার অগুনতাও নানি হে বউত আমার কাছে। তোর কাছে কয়েকটা অইতেও পারে, তোর পকেট জারা দিলে এগুন বার অইযিবো, পকেটটা জারা দিলা দিলা। পকেট জারা দেওয়ার অখনকু সময় না, আমার জরুরি এক কাম, আমার যাওয়া লাগবো। অখনকু পথটা ছাড়িলে নানি ভালা অইবো। আর পয়সা এগুন লইয়া আমি লুকি দিতাম না, বুঝছত নি কিতা কইছি? তোর হক তুই পাইতে, আমি এগু লাগলে এগুলি আন্দোলন করমু, লাগলে সমাবেশ করমু, কুনু জাতর সায় সমস্যা নাই। অখনকু ছাড় পথ। গুলজার, তোর নিয়ত তো খারাপ রে, তোর নিয়ত তো ভালা নায়। তুই আজকে যেছার হনক আমার টেকা দিয়া যাইবে, তোরে বউত দিনে ছালি দি আজকে ধরছি, তুই যদি আজকে টেকা না দিয়া যাস না নি, ফোন রাখি দিমু। মোবাইল নি? মোবাইল নাকি? অয়। মোবাইল নাকি? ইগো আর ইগো হরি নষ্ট মোবাইল, হউ দেখ, ইগো আর না কুন্তা দিস, ওগু ফাল্টানিত যাইতাম, কিন্তু তুই খানোখা আমারে বেড়াছেড়া কররে। এদ্দা কইরা কয়েকটা টেকা পাইতে আমি আমার দিমুনে, ফোনটা ঠিক করিলে, ফোনর মাধ্যমে আমার টেকা পয়সা আইবো। তোর ফোন ভাঙ্গা না কিতা, ইখান আমার দেখার বিষয় না। তুই আজকে এক পাও লড়তে পারতে না, যত সময় তুই আমার টেকা দিছস না। তোরে বউত দিন আনহে আমি ছালি দি আজকে ধরছি, তুই আজকে আমার টেকা দিয়া যাইবে মানে যাইতে অইবো। বিষয় কিতা জানোস রে চুমকি? থুড়া টেকা তো, এর দায় মনো থাকে না। বেশ বেশ টেকা অইলে মনো থাকলো অনে, বুঝছস নি কিতা কইছি? আচ্ছা যাই হোক, সামান্য টেকা পাইতে আমার লাগি দোয়া করিস, মনো থাকতো আর তোর ঋণটা মারিলতাম। কিতা কইলে? জমিদারও জমিদার, থুড়া টেকা অতার লাগি তোর মনো থাকে না নানি? আটতে আটতে আমার জুতা, ও দেখ জুতা তল খুয়াইলিছি। আচ্ছা, আচ্ছা। তুই আজকে আমার টেকা দিয়া যাবে, আজকে যেহেতু মনো অইছে তুই আমার টেকা দিয়া যাবে, নাইলে কিন্তু আজকে, এই যে তুমি, কলার ছাড়, কলার ছাড়। ইয়াল্লা, আব্বা আইছে, আব্বা আইছে। ও আব্বা। ও দেখো, তাইর কত বড় সাহস। আমার কলার ধরিলছে। আমি যে তোমার ফুয়া, আমারে তাই এনকারও করে না। কও কুনটা? ও বেটি, এরে বাঁচাও। তুমি আমার ফুয়ার কলার ধরলায় কেনে গো মাই? চাচাজি, আপনার ফুয়ারে জিকাইন চাই, আমার টেকাগুন নিয়া না, হে কতদিন থাকি, ও দেখইন, দেখছইন না, এখন কইন চাই, আপনার লাগি তো আমি তারে আজকে আমি মনে হয় এক মাসে ধরছি, এখন গেল কি আপনার ফুয়া? কিতার লাগি ধরছায়? কিতার লাগি ধরছায়? এখন তুমি আমারে কইতে অইবা। কেনে ধরছো আমার ফুয়ারে? আপনার ফুয়ায় কিছুদিন আগে আমার কাছ থাকি থুড়া টেকা নিছিল। কইছিল কিতা লাভ দিব, লগে আসল দিব। লাভ তো দূরের কথা, এখন আমার আসল গুন আপনার ফুয়ায় মারি দিছে। মাই গো মাই, ওতার লাগি তো কই, আমার ফুয়া জমিদারর লাখান চলে কিলা? আমি তো টেকা উকা দেওয়া বন্ধ করিলিছি, বুঝছি। হে জুয়ার খেলার টেকা আর গাঞ্জা খাওয়ার টেকা তোমার গেছ থাকি সুদে নে। তুমি অলকম বলাইছো আমার ফুয়া। চাচাজি, আপনে সুদ কইবা না। ইটা কইতে পারেন এক প্রকারের সমাজ সেবা। আমি মাইনষরে বিপদর কালে দিরাম, মাইনষে আমারে একটু ইন্টারেস্ট দের, ওখান উজা। গাঁওর এমন একটা মানুষ দেখাইন যে বিপদো পড়িয়া আমার কাছ থাকি ই হেল্প নিছইন না, সবেও নিছইন, আবার সবে দিলাইছইন। এখন কথা অইছে গিয়া, আপনার ফুয়ায় টেকাটা নিছে, বালা বালা আপনার ফুয়ারে কইবা দিলাইতো। আর আপনারও যদি লাগে আর কি, তো কইবা, আপনারও দিমু, কোনো সমস্যা নাই। এ বেটি, এই, কারে কিতা কস? তোর হুশ আছে নি বেটি? গদা মিয়া উপাস মরি যিবা, এরপরেও সুদো টেকা আনতা না। চাচাজি, আপনে যদি নিতে না চাইন, আমি তো জোর করিয়া দিতাম পারতাম না। আপনার ফুয়ায় যেগুন নিছে, ও লাভে আসলে আমার অংটা দিলাউক্কা, বুঝছইন নি? ইলান বউত মানুষ চুমকি বানুর বাড়িত সিরিয়াল ধরিয়া বই রইছে, ই সমাজ সেবা কররাম যে নানি, তারা ও সেবা নেওয়ার লাগি। আপনে অংটা দিলাউক্কা, মানুষ সিরিয়াল উবাই রইছে। ও বেটি, হুন গো মাই, ইতাত আমারে হারাইস না, ইতা যাইবে জানো আমারে হারাইস না। আমি দেওয়াতও আছলাম না, নেওয়াতও আছলাম না। ইয়ে চাচাজি, ইতা আবার কি জাত মাত মাতইন? আপনার ফুয়া নানি গুলজার? কে? কে ফুয়া আমার? গুলজার নি? ই ব্যাপারে আমার ফুয়া নায়। ও সোনা মাই গো, বেটা এখন বেটা নিজর ফুয়ারে অস্বীকার করে। আচ্ছা ঠিক আছে, কোনো সমস্যা নাই। আপনার ফুয়া যেহেতু নায়, কোনো সাই সমস্যাত পড়লে হেতু কইবা না, "ও বেটি, ইগু আমার ফুয়া, আমার ফুয়ারে কুন্তা করিস না।" ইতা গো মাই পরে পাইমুনে, অত লাম্বা লেসকারি মাইরো না আমার সামনে, বুঝছো নি? আমি একজন গাঁওর হিসাবি মানুষ, বুঝছো নি কিতা কইছি? যাই কি? আপনেও দিয়া গেলা না। আচ্ছা রে গুলজার, তোর বিচারখান তোর বাপেও গছলো না। তোরে বউত দিন পরে নানি হে চালি দিয়া ধরছিলাম। গাঁওত তার মানে তুই আছস। গিয়া দেখি, উত্তর পাড়াত তুই মনে জুয়ার আসরে বইবে। আইয়ার রে গুলজার, আজকে তোরে আমি। দেখা কেমনে উদ্ধার করা লাগে। বন্ধু, লাগে তো আমি ফেরতনির মলমূত্র উড়িলিছি কোনো। এমন যে গন্না লাগলো, দুই তিন খানো খেলাত তো গোল খাইলাম, সহে লুজার, একটা পাতা লাগলো না। আর অউ যে বড় বড় দান অকল যার, আমার তো রাইত ঘুম অর না, টেকার অভাবে বড় অইতাম না। অনে তো টেকা পয়সা পাই কই, করতামটা কিতা, আমারে কও চাই। তুই তো কইরে করতেটা কিতা, আমারও তো একই গান। আমিও তোর গেছে কইতাম আছলাম, আমার যে কুফা লাগাল পাইলো, আমিও তো টেকা পয়সার কুনু লাইন ঘাট পাইয়ার না, বুঝছস? ইবায়দি ঋণ চৌদ্দখানো করিয়া এমন এক খেজার মাঝে আছি। আচ্ছা, তুই আমারে একটা বুদ্ধি দিলা, আমিও করতামটা কিতা? অখন আমি এটা বুদ্ধি মনে মনে জো করছি, তো জাগার দরকার। টেকা তো নাই। জুয়ার কিটি বওয়াই দিমু। আচ্ছা। মনে কর আমি কিটির মালিক। হ্যাঁ। এক 10-15 বউত থাকি যদি পয়লা তুলিলাই, হ্যাঁ। এর বাদে অউ টেকা লইয়া আবার বই গেলাম। কিতা মনে করো? অইবো। তুই এই জাগা পাইতে কেন? এখান বালা জাগা পাইলে তো অইলো। জাগার অভাব নানি, তে কাম করো, আমরার ঘর তো খালি আছে, আসন বুয়াই দেও, আর বাকি রাখছো কেনে? তুমি ঘরর মানুষ বারে আইলা কিতা? ঘরর মানুষ বাইরে আইয়া যদি রং তামাশা করো, তে আমি কিতা ঘরো টিকিয়া থাকমু নি? ইনো রং তামাশা পাইলা এখন। ইনো রং তামাশা, দুই বন্ধু অইয়া গফ কররাম। আর এক কাম করো, তুমি বাড়িত যাও, আইরাম বাড়িত, আমার থুড়া দরকার আছে, অউ জরুরি মাতটা শেষ করিয়া আইরাম। তুমি কিতার লাগি ইনো বাড়ি আইছো? মাইনষে দেখলে কিতা কইবো? আমি চাই তুমি ঘরর মানুষ, তুমি সবসময় পর্দার ভিতরে থাকতায়, ঘরো থাকতায়। তুমি কিতার লাগি বাড়ি আইতায়? তুমার কুনু জিনিসর দরকার অইলে তুমি আমারে কইবায়, আমি তুমারে আইনা দিমু। তুমার লগে আমার অনেক বুঝাপড়া বাকি আছে। এখন তুমি আমার লগে ঘরো যাইবায়, আর নাইলে নানি খবর আছে, হয় আমি তুমার ঘরো থাকমু, আর নাইলে আমি আমার বাপর বাড়িত যাইমু। তুমি আমার বাড়িত যাও, আমি মতসির কাছ থাকি আইরাম। থুড়া দরকার আছে, যাইরাম আর আইরাম। তুমি যাইতে যাইতে আমি অবায় বাউলি খাইতে আইমু। চুপচাপ আমার লগে আও। এরে, এরে, অবায় আও আমার লগে। হুনলায় না তো, সোনার চান, আইবায় নানি মুরুগাছর লগে ঘরো, তুমারে পাইতাম নানি আমি। তো মজা বুঝ পাইবায় আমি কিতা করি। সংসারো লইয়া কুনু টেনশন নাই। ঋণ আনবা, জুয়া খেলবা, সুদ আনবা, জুয়া খেলবা। আইজকে আউক্কা, তাইন তানোর খবর আছে, সংসারো কুনু টেনশন আছে নি মানুষটার? আইবায় নানি, হয় তুমার সংসার করমু, আর নাইলে তুমারে ছাড়িয়া দিমু। কিতা গো মাই, এরে অত ফায়ার কেনে? আসসালামু আলাইকুম। আর কইয়েন না চাচা, ফায়ার অইতাম না কেনে? আমার জামাইয়ে যেতা শুরু করছইন, আমার জীবন নষ্ট করছইন তো করছইন, লগে আমার আগত বাইচ্চার জীবনটাও নষ্ট কররা। ইয়াল্লা মালিক, হুনো বা মাতেরে, কুনু জাগাত মনে কয় তুমার ভুল। ই বাইচ্চা ইগু তুমার পেটো আঘাত বইবো কিলা? ইয়া আল্লাহ চাচা, আমি কই কিতা আর আপনে হুনইন কিতা? আমি কইরাম, আপনার যে ভাতিজা জেড ইসলাম, তাইন আমার জীবন নষ্ট কররা তো কররা, লগে আমার যে বাইচ্চা আর দুনিয়াত, অউ বাইচ্চার জীবনটাও নষ্ট কররা, বুঝছইন নি? মাই গো মাই, এরে ও আম্মা জান, একটু আস্তে মাতো, বুঝছো নি? তুমি যে ফাটা বাঁশ গু ছাড়িয়া বুঝা যার মাইকো অ্যানাউন্স কররায় যে তুমি আদিল কিলা মা অইরায়, ই গাঁওত আর কেউ বাইচ্চার মা অইছইন নি? আল্লাহ, ই পড়ছি আরক মুসিবত। আপনার লগে মাতি আমি কিতা করতাম? আপনারে কই এখান, আপনে হুনইন আরোখান। আর খালি কথায় কথায় খুদ ধরইন। এরে তোর আল্লাহর দোহাই দিলাম, বুঝছস নি? কিওর খুন? আমি খুন করতাম কেনে, হে? আমি তো ডরাইয়া একটা মশাও মারি না, তুই তো এখন মাতাই মাতাই আমারে ফাঁসাইলি রে। বুঝলাম না, গাল্লাত কেউ আছে নি, পুলিশ টুলিশ কুনু খবর দিছত নি? না রে, না রে, না রে, তোরে বিশ্বাস নাই, তুই জেড ইসলামর বউ না নি? ও বাটপারর বউ, তুই আরক বাটপার নি? আল্লাহ, বাবা রে বাবা, আমার মাথা গরম করিও না, আর নাইলে অখন জামাইরে থইয়া তুমারে কাম লইলিমু। বুঝলাম না কুন্তা, তুমি আমারে কুন্তা কইছো নি? কানর মাঝে Ben Ben, Ben Ben, Ben Ben করের, হুনছি না বালা কথা, আরকবার কও। কানো বেন বেন করতো কিতা, তুমি তো এমনেও খাল, কানে হুনো না। ও বেটি, এরে আস্তে মাত, আস্তে মাত, তোরে কে কইছে আমি কানে হুনি না, হে? এই, এই, আমি কুন্তা বুঝলাম না। তোর খেয়াল মনে হয় আমার কানর ব্যাটারি ওগু খাওয়ার নাই নি? কানর ব্যাটারি এমনেও তো ডাউন অই গেছে, আর কিতা থাকতো রে বাবা? আমার ফটো আমারে যাইবার দেও, এমনেও আমার মাথা গরম আমার জামাইরে লইয়া, এর মাঝে তুমি লাগাইছো আলো তিরস মাতি। ইখান তো আমিও মানলাম, তুই মানুষ নরম, কিন্তু মাথা গরম বেটি। এরে মাথা গরম বালা নায়, রাগে কিন্তু মানুষ ধ্বংস অয়। আমি কুন্তা বুঝলাম না, ইনো রাগ করার কারণটা কিতা? চাচায় চৌবা করাইয়া খালি বালা বুড়া মাতাইরা। চাচায় কিতা ভাতিজারে গিয়া কিচ্ছু বুঝ দিতা পারইন না নি? ভাতিজায় যাও যে জাগায় জাগায় জুয়া খেলে, ঋণ করিয়া জুয়া খেলে, সুদ আনিয়া জুয়া খেলে। খালি তো নানি ভাতিজার বউয়ে কিতা করিলাইলো, অতা দুষ ধরাত থাকইন। অউ অইলো গাঁওর মাইনষর এক বড় সমস্যা। ও কুনানো মৌর গাছটা? আচ্ছা, আমি কইতাম পাররাম। পাররাম না তো। হে কিতা মোর বাদাও গো আনিলিছে নি না কিতা, হে? না, আনছে না, আনতো, আপডেট চলের এখনো। আনতো নায় নি? তা আনলে আমারে গু বুতর লগে নেও না কেনে? যদি এ মধু আনিলা, তা আমার এক বইরা। ও চাচা, ও বাইদি রাস্তা, চউখে তো দেখইন না নি? যাইগি, আমারে আবার রাস্তা বায় যাইবার দেউক্কা। বেখামাই তা ফেসাল পারি না, আমার ভাল লাগের না। এ বেটি, ওবায় দেখাস একবার, হবায় দেখাস একবার, বুঝলাম না কুনটা, কুনু অসুবিধা নি, ইয়াল্লা। জানে কর রে বা চাচা, কিতা যে করতাম। হ্যাঁ, কিতা? কাম লইলিতাম জানে কর জামাইরে তুই গেবলা। বুঝলাম না, কার নাম লইতাম? আল্লার নাম লও, আল্লার, আর নাইলে তুমারে। আমারে? তাও আস্তাগফিরুল্লাহ, এই বেটি, তুই তো দেখি মানুষ মারা অই গেছস। ইয়াল্লা, ও ভাই, ইয়া। কি অবস্থা? আমি মররাম আমার জ্বালায়। মাঝ পথো আইয়া দেখো। এ, চুপ, এ, খবরদার, না, না। এ, খবরদার কইছি, মাইনষে, মাইনষে। এই, এই। হারামজাদা, তুই কিতা মনে করছস? তুই কিতা মনে করছস? চুমকি বেটি মানুষ, তোরে দৌড়িয়া ধরতে পারতো না। ধরছি তো। হুন, ও চুমকি বানু, স্কুলো থাকতে না হে দৌড়াদৌড়ি বানছে এক নাম্বার আছলা। আর তোরে ধরতাম পারতাম না মনে করছস, না নি? আচ্ছা, হুনের আতখান ছাড়, মাইনষে দেখলে আরো নানানতা মনে করবো, তোরে আমারে দিয়া একটা বদনাম দিলাইতো পারে। এই, গাঁওর মাইনষে কিতা মনে করতো? হারা গাঁওর মাইনষে জানে, ও চুমকি তোরে কিতার লাগি দৌড়ার। তুই কিতা মনে করছস আমি তোরে ধরতাম পারতাম না? ঠিকউ আজকে তোরে আমি ধরছি। না, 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 দেখিও বুঝা যায়। তুই দৌড়ো, স্কুলো কিতা করস? তুই অলিম্পিকো যা, হনো পাস করবে। বাবা রে বাবা, আমি নিজে হেরান অই গেছি, আমার আত পর বাড়াই আইওর। তুই হেরান অইছত না। আচ্ছা, তুই আমারে একটা কথা কস। কিতা কইতে সকাল ক, আমার অত সময় নাই। হুঙ্গা ফেসুকর ফেসুক, ফেস তুকাই রে, আমার আত থাকি কিলান ছুটিয়া যাইতে নায় নি? না, না, ঘুরি ফিরি এক কথা। আস্তা গাঁওর মাইনষর মাঝে একটা চিন্তা, এক কথা। তুই বেটি অইলে কিলা? তুই তো বেটা অইতে আছলে। তোর মাঝে বেটাইন্তর চলাফিরা, মাত কথা, দৌড়ানি, হকলতা বেটাইন্তর। কিন্তু অঙ্গ গঠন নাকি একটু বেটিন্তর। তুই অখানতার উত্তর দে। তুই কিতার লাগি বেটা অইয়া দুনিয়াইত আইলে না? ইখান অবশ্য আমি কইতাম পারি না, কিন্তু এখান কথা কইতাম পারি। আইজ তোর নিস্তার নাই আমার আত থাকি। যত সময় টেকা দিছস না, আজকে তুই ইখান থাকি এক পাও ইলাইতে পারতে নায়। দোয়াই আল্লাহ, তুই কলার খান ছাড়, বুঝছিস? তুই মাইনষে নানানতা কইবো যে পুরুষ নির্যাতন আরম্ভ করিস। আমার লগে অনেক টেকাও নাই, শার্টর জেবও নাই, ফারও টেকা নাই। আমি তো টেকা দিতাম কই থাকি? তোর টেকা একটা ব্যবস্থা করি আমি লইয়া, আমি অউ হাফতার ভিতর তোর টেকা আমি দিলাম। এ জেড, এই পর্যন্ত তুই আমারে কয়টা তারিখ দিছস, হি? বাকির নাম তো ফাঁকি। হুন, দোকানো গিয়া দেখছস নি, সুন্দর করি দোকানদারে লেখিয়া থইছে, বাকি চাহিয়া লজ্জা দিবেন না। তো তুই না নি আমারে লজ্জাটা দিস না, আমার টেকাটা বায় বায় দিলা আজকে। ইটা দোকানদারে দোকানো লেখিয়া তো, তোর তো দোকান নাই, তুই কুনানো লেখছস? এই, ইগু তো আমার একটা ব্যবসা, হি? আমার পেটও নাই, ফিটও নাই। তো আমি ইগু যখন আত লারে সারে খাই, তাইলে তো তুই নিয়মে আছলো আমার টেকাটা নিয়া বাড়িত বইয়া দিয়া আইতে। কিন্তু না করিয়া আমার জুতার তলা ক্ষয় অই গেছে, তুমরারে তুকাইতে, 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 তুকাইতে। নেওয়ার সময় তুই কেন কইছস না যে বাড়িত নিয়া দিলাইমু? দেওয়ার সময় কিতা লাগে আস্তা গাঁও তুকা লাগে তুমরারে? তুই টেকা পাইছস? আমি কলার ছাড়, আমি কই বার কর, টেকা বার কর। আমি তো ওই হুদইলে তো হচ্ছে টেকাই। অয়। তোর টেকা দিলাইতাম, তুই অইলে পাওনদার আর আমি দিতাম। দেওনদার। দেওনদার। তো অখন তুই আমারে যে বাটে আগুয়া লাগাইছস, তুই যুদি আমারে শেষরাইয়া 3 মাইল আটাস, টেকা তো বাড়াইতো। টেকা তো আমি তোর একটা ব্যবস্থা করি দেওয়া লাগবো না। তোর গেছ থাকি যেগুলা টেকা আনছি, আমি ইগুন কথা দিলাম, তোর টেকা ইগুন যেছা লাখান আমি ঘুরাইমু। তুই কিতা লাগি জুতা ক্ষয় করতে? আমার আর তুকানি লাগতো না। আমি যাচিয়া তোর বাড়িত যাইমু, একবারে জন বাইচ্চা, সুদ, লাভ যেতা আছে, হকলতা লাগাই তোরে দিমু। তুই আপাতত অখন এক কাম কর, গাঁওর মাইনষে দেখলে নানান বদনাম দিলাইবো, বুঝছো তুই? জেড, আমার কিন্তু প্রেশার বাড়ি গেছে। তুই অউ লইয়া কয়টা তারিখ দিছস আমারে, হি? আচ্ছা, এক কাম কছাই, তুই আমারে রাস্তাত পাইলে খালি তারিখ লস। ও কয়টা তারিখ লইছস? তুই খালি আমারে পাইলেও কস কিতা, অউ হাফতার ভিতরে দিলাইমু, অউ হাফতার ভিতরে দিলাইমু। তুই কিন্তু রে ভাই, তুই তো আমার টেকা দেস না। বালা এটা ধান মরের না, বুঝছো তুই? খালি তোর টেকা নায়, ইতা দুনিয়ার হকলর টেকা আমি দিলাইলাম নে, বুঝছো তুই? আমারে থুড়া সময় দে, আমি দিরাম, তোর টেকাটা ব্যবস্থা করি দিরাম, চিন্তা করিস না। তার মানে কিতা? আস্তা গাঁও বাজে তুই খাইলিছস, খালি আমারে না, নানি? আরে বাবা, ই তো বড় মুসিবতো পড়লাম। চুমকি, আচ্ছা, অখন একটা কথা আমি তোরে কই, মনে কর আমি যুদি অনে অস্বীকার যাই, আর আমি যুদি তোরে টেকা দেই না, তোর এখন বাপ আছে নি এলাকাত, আমার কাছ থাকি টেকা লইতো, তুই লইতে পারবে নি? মনে কর আমি তোর টেকা দিতাম না, আমি না করলাম, তুই আমার কাছে টেকা পাস না, তুই টেকা পাস। এ হালা হালা জেড ইসলাম, তুই কিতা মনে করছস? চুমকির টেকা কিতা গিলিলিবে না কিতা? বালা বালা কইছি টেকা দিলা, নাইলে ফেসকুন্দা মারি দিমু কইলাম। হে, মিলি গেছে, মিল পাইলিছি। গাঁওর মানষর কথায় আর তোর কার্যকলাপে একবারে মিলি গেছে, বুঝছত নি? তুই তো খালি লেবাসে বেটি, কিন্তু তোর মাঝে একজন বেটায় বিচরণ করের, অউ তার প্রমাণ। ফেসকুন্দা মারার কথা যে কইলে, উঙ্গা বেটামুখী বেটি। এই জেড, তোরে নানি আমি এখন এক লাত মারমু নানি। মদিনা মার্কেট ঘুরিয়া, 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 ঘুরিয়া জিন্দাবাজারে, জিন্দাবাজার লেট্রিনো গিয়া পড়বে, তুই চিনস নি আমারে? পারবে, পারবে তুই। কারণ তোর মাঝে তো বেটা বিরাজ করে। তুই তো বেটিমুখী বেটা বে, না বেটামুখী বেটি, একমাত্র আল্লায় জানে। ও দেখছেন সে। কে রে? জেডর বাচ্চা রে, তুই আজকে আমার লগে ফুল ঠেলে লিল না নি? আচ্ছা যা, তুই কিতা আমার হুসস, তোরে পাইতাম না নি আমি? তোরে পাইমু চিন্তা করিস না, তোরে ইলান ধরতাম না। তোরে তোর চাইলে মারমু আমি। আমি কিলান কৌশল খাটাই তুই দেখবে নে। তোরে পাইতাম না নি আর গাঁওত আমি। ইলান বিচার আচারো গিয়া অপমান অইয়া লাভ নাই। বিচার আচার ছাড়ি দিছি, আর করতাম না। তুই কইলে কইলে আমি তোর বিচারো যাইমু, কিন্তু গাঁও নাও মার কোনা। দুইও ভাই হারা দিন মার করো না, দেখো, আইবা আমার বাড়িত বিচার করিয়া দিতাম না রে বাবা, হল আমি না। তুকাইতে তুকাইতে হারা গাঁও একটারও মিলে না। টেকা যে তো দেয় না নি, হে তো নিজেরে খুব জমিদার মনে অয়। কিন্তু টেকা লওয়ার সময় মাই গো মাই নিজেরে ফকির মনে অয়। এ পাইয়া রে, একটারও যদি পাই, কিতা বা খনক সাব, কই যাইরায়? ইয়াল্লা, কই মাছ কেনে? কুন্তাও খাইতাম নায়। বিশেষ করি তোর মতো সুন্দরী বেটির গেছ থাকি খনু মিয়ায় কুন্তা খাউরা বেটা নায়। ই কুন মহা মুসিবতো পড়লাম। জিকাইলাম একখান, বেটায় কয় আরেকখান। এই, ইবায় মুখ ফিরাইয়া কিতা মাতর? কুন্তা নায়। পাগল ছাগল আস্তা গাঁও ভরি গেছে। আমি কইলাম কিতা, আর আমার নাগরে বুঝলা কিতা? এই সুন্দরী, আমি তো খাইতামও চাইরাম না বে, আর তুই কইরে খাওয়াইতে আর জুলার মাঝে ভরিয়া দিতে রে হুন। দেরি মাতখান নানি আমার সামনে মাতিস না, নাইলে রাগ উঠবো আর এমন কাম করমু, সুদুত ছাড়ি দিবে, বুঝছস? ওবা, বাড়ির হকল বালা নি? ওই ও, আমি আর আমার দাড়ি খুব বালা আছি। উঙ্গা বেবাটর ফুড়ি আর পাইছে না কুন্তা জিকাইতো, জিকার আমার দাড়ি বালা নি। এই দাড়ি বালা আর মন্দ কিতা? আমি যদি বালা থাকি তে আমার দাড়িও বালা থাকবো। মন জুড়িয়া কান্দিবার মন চার। ই কুন জ্বালাত ফালাইলায় আমারে, হি? ওরে আল্লাহ, তুমি আমারে নেওগি। হ্যাঁ? কিতা? কুন্তা বুঝলাম না, কারে আড়াইছো? আড়াইলে কাম করে রে, মসজিদর মাইকো গিয়া রে আমার নাম কইয়া অ্যানাউন্স করিলাও, পাইলিতায় পারো। আমি আবার আড়াইবার কথা কইলাম। ও, আমি তো ভুলি গেছি, তুমার যে ব্যাটারি একটা নাই। ও বা, ও রাস্তা বায় আইছো তো তুমি নানি, হি? তো ও রাস্তা বায় কিতা সমিল বেটিরে দেখছিলায় নি? না, না, ইনো বস্তা উস্তা ফালাই নাই, খালি রাস্তা। আমি একবারে ও ফসমর বাড়ির থাকি আইছি আটিয়া। দুঃখর কথা কারে কইতাম, ই বেটারে কইয়াও লাভ নাই। ই বেটারে কইমু একখান, ই বেটায় উত্তর দেয় আরেকখান। ও বা, কইছি সমিরুন বেটিরে দেখছো নি? বেটি আমার কাছ থাকি 500টা টেকা আনছিল, কইছিল 20 টেকা কইরা সুদ দিব। ই টেকাটা দিবার নাম নাই, বেটিরেও তুকাইয়া পাইয়ার না। কও চাই, মাইনষে আমার কাছ থাকি টেকা নেওয়ার সময় নানি আমার বাড়ি ঘর একবারে ভাঙ্গিলায়। টেকা দেওয়ার টাইম অইয়ালে নানি একটা মানুষরে তুকাইয়া পাই না। এখন কও চাই কিতা করতাম? না, না, ই তুই এর এক কাম কর, সুদ যখন দেস তে লুকাইতে কেনে, একবারে প্রকাশ্যে দিলা। লুকাইয়া দিতে কিতার লাগিল, কও চাই? ও বা, আমি লুকাইয়া দিরাম না। হ্যাঁ। আমার কাছ থাকি তারা আনের গিয়া সবার সামনে তো। এই। আমি লুকাইয়া দিতাম কেনে? ইয়াল্লা, আস্তে মাত, তোর মাতে বুঝা যার যে আমি কানে মনে কই হুনি না। বয়রায় কয়, বয়রায় বলে কানে হুনে না। না বা, তুমি কানে হুনো, ঠিক আছে। হ্যাঁ। এখন কইছি তুমি সমিরুন বেটির বাড়ির সামনে দিয়া আইছো নি? ও হো, ওই, ওই, তাইরে দেখিয়া আইছি, ও গাঙ্গর হারো বইয়া আরি রইতা পারছি তোর দিন বুলে। তাইরে বুলে ঠান্ডায় ধরিলিছে বুড়া হালো। আইজ এক হাপ্তা থাকি বেটিরে তুকাইরাম। তে তো গাঙ্গর ফারো গেলে বেটিরে পাইলিমু। এই বেকায়দার ফুড়ি কিতা মাতছে? আমি লাঙ্গর কথা কইছি না বে, কইছি তাই গাঙ্গর ফারো উবা, দেখো বা শুনা। ই বুড়া কালো তাই লাং ধরিয়া করতো কিতা, এ? এই, আমি তো দেখলাম তোর কানর ব্যাটারি মুকা যাওয়া আরম্ভ অইছে। সুদর টেকা ওলা যায় এক সাইড, এক সাইড অইয়া যাইবো। হায় রে হায়, আমার লগে কিতা লাগি ই ঘটনা ঘটে, হি? আমি ঘুম থাকি উঠিয়া কুন চুতিয়ার মুখ দেখছিলাম? বুঝলাম না, কিতা ফুসিয়া আইছো কইলায়? ও বা, কইরাম ঘুম থাকি উঠিয়া কুন চুতিয়ার মুখ যে দেখছি। আচ্ছা, এখান কথা চাচারে কও চাইন, ঘুম থাকিন উঠিয়া পয়লাউ তুমি কুন কামখান করছিলায়? ও বা, ঘুম থাকি উঠিয়া তো পয়লা প্রথম আমি আমার চেহারা আয়নাত দেখছিলাম বা। আয়নাত তুমার চেহারা দেখছো নি? অয়, অয়। তে আর বুঝিলাও তুমি কুন মানুষর চেহারা দেখছো। ও চাচা, হ্যাঁ? তুমি কিতা ঘুরি ফিরি আমারে কুনতা কইতা চাইলায় নি? তুমি যেখান বুঝছো ওখান। ইয়ে, ইয়ে। ও বা, তুমি কিন্তু অখন আমারে ঘুরি ফিরি অপমান কররায়। অপমান নায়, তুমি নু কইলায় কুন চুতিয়ার মুখ দেখছো। ও কইলাম ঘুম থাকি উঠিয়া তুমি যখন আয়নাত তুমার চেহারা দেখছো, তে তুমিউ চুতিয়া। ইয়ে, ইয়ে। ও চাচা, ও বা, দেখছো নি? বেটায় ঘুরি ফিরি নানি হি আমারে চুতিয়া ডাকিয়া গেল গি, হি? বেটা তো বড় সেবর বান্দর। আচ্ছা রে বা, আইতায় নানি কুনুদিন ঠেকাত পড়লেও চুমকি বানুর কাছে সুদর টেকা লাগি, দিমুনে হেতু বালা করিয়া টেকা। আলার ফুয়া খালু আর খালু কুনানোর। সমরুন বেটারে গিয়া ধরাও লাগবো। ও যে তুমি অতা কররায়, সংসারর লগে লগ নাই, অখান তনে ঋণ করিয়া, অখান তনে সুদ করিয়া আনিয়া জুয়া খেলরায়, কিতা লাভ অর কও চাইন? কও তুমি আমারে বুঝাও। ভুল করিয়া আইছি, আমার ভুল অই গেছে। শুনে আমি ওই যে মানষে কয় না নি, সঙ্গ গুণে লুয়া জ্বলে ভাই। আমি একটা লুভো পড়ি গেছিলাম। কই এখানো কিছু টেকা দলা করিলতাম পারি যদি জুয়া খেলাইয়া। তে তুমি আমি একটা বিন্দাস লাইফ কাটাইলাম, সুখে থাকলাম, আমরা বিলাসিতা করলাম, আরাম আয়েশ করলাম। কিন্তু ওই যে লুভে পাপ, পাপে মৃত্যু, আমি মানে বুঝিলিছি। তুমি আর আমারে শরম দিও না, আমি আর জুয়াও খেলাইতাম না। তুমি বিন্দাস লাইফর কথা চিন্তা কররায়। ভবিষ্যতে যে আমরার বাইচ্চা কাইচ্চা আইবো, রাস্তাঘাটে আটলে কিতা মুখ দেখাইতে পারবো নি? কইবো, "দেখো, জুয়াখুরর বাইচ্চা আটিয়া যায়।" ইতা কিতা কারে গিয়া কইমু ই দুঃখ আমি, কও চাইন? তো কইলাম নু, আর শরম দিতায় না, বুঝিলিছি। আর কইলাম নু জুয়া খেলাইতাম না। অউ ঋণগুন কুনু লাখান যদি আল্লায় আমারে মারাইলতা আর, আমি আর জুয়া খেলাইতাম না। রুজো কাম করিয়া না ইট ভাটা দেই। 100 টেকাও যদি আস্তা দিনে রুজি করি না নি, কিন্তু মুরাদ আছে। তুমি যেতা কইরায় হাছা কইরায় নি? কাম কাজ করবায় নি, এতে জুয়া খেলা ছাড়বায় নি? যেলান কইরায় ইলান যদি না করছো, তে আমারে আর তুমি পাইতায় না। আমি আমার বাপর বাড়িত যাইমুগি। গুসা করিও না। তুমি যদি গুসা করিয়া তুমি আমারে ছাড়িয়া যাওগি, তে আমি থাকমু কারে লইয়া? আমি অততা কার লাগি করলাম? লক্ষ্মী বউ নু, কইলাম তো, আমি আর জীবনে জুয়া খেলাইতাম না। ইতা নামও আর মুখো লইতাম না। চুমকির টেকাগুন আমি থুড়া থুড়া করিয়া লায় লায় রুজি করি করি তাইরে যদি বুঝাইলতারি, তাই ঋণগুন মারি দিলে, আর আমার কুনু ঋণ নাই। তুমি আর আমি সুখে শান্তিতে চাইরটা ভাত খাইমু। তুমি আমারে থইয়া যাইও না। কইরায় তো ঠিক আছে, ইতা বাদ দিলাইবায়। সকালে কইলে বিকালে ভুলি যাও, আর বিকালে কইলে রাত্রে ভুলি যাও। তুমার তো কথার কুনু ঠিক নাই। ও কথা কি ঠিক পাইবা? বুঝছো নি? তুমি আমারে কথা আলি বিশ্বাস করো। এ জেড ইসলাম, কে রে? বাড়িত নি রে? ওই যে মাইলে নড়ি আইছে। এ রে, আমি লুকাই দিলাম। তুমি ওগুলো সালাখান বুঝ দেও। ওই আমি বাড়িত নাই। তাই গেলে আমারে ডাক দিও। জেড ইসলাম! এই জেড ইসলাম! ওগো, তুমার জামাই কই? জেড ইসলাম কই? আমার জামাই বাড়িত নাই, 3 দিন থাকি ঢাকা। পরা পানি খাইলিছো, নানি? জামাইয়ে মিছা মাতার পরা পানি খাওয়াইলিছে, ভালা তো ট্রেনিং দিছে। হে রে গো, তুমি কিতা মনো করছো? আমি খবর না লইয়া, পাত্তা না লাগাইয়া কিতা তুমার তান বাড়িত আইছি নি? আমি পাত্তা লাগাইয়াউ আইছি। তুমার জামাই যে বাড়িত আছে, ইখান আমার কাছে খবর আছে, ডাক দেও। তুমার জামাইরে ডাক দেও বালায় বালায়। কইলাম তো আমার জামাই বাড়িত নাই, তার বাদেও কেনে ইতা কররায়? ইস রে গো বইন, মিছা মাতিও না, মিছা মাত হুনিয়া না রে, আমার প্রেশারটা বাড়ি যায়, বুঝছি? তুমার লগে মাতিয়া কুনু কাম অইতো না, কিতার লাগি তুমার লগে আমার লেনদেন নাই, তুমার জামাইর লগে লেনদেন, তুমার জামাইরেও রাখি। জেড ইসলাম রে, বালা বালা বাড়ি আইবে নি রে ভাই, নাইলে না আমি ঘরো আইলে মাথা তুলি আছাড় আনা দিতাম পারি, বারোই আইও চুপচাপ। তুমার তো সাহস কম নায়, কইরাম আমার জামাই বাড়িত নাই, তার উপরে চিল্লা চিল্লি কররায় তো কররায়, আবার কও আমার জামাইরে মাথাত তুলি আছাড় মারি দিতায়, কিতা লাগাইছো ইতা? আচ্ছা, তাইলে দেখো তুমার জামাই কিলান বাড়ি আইয়া। ও জেড ইসলাম, আগুয়াইতাম নি রে ঘর বায়। তুমি বেটা না বেটি গো, হে? বুঝরাম না। বেটাইন্তর সব স্বভাব চরিত্র দেখি তুমার মাঝে। আর তুমার তো সাহস কম নায়। আমার বাড়িত আইয়া আমার সামনে আমার জামাইরে কও মাথাত তুলি আছাড় মারি দিতায়। অত বড় সাহস অইছে তুমার। আমি বেটা না বেটি, ইখান বিশ্লেষণ পরে তুমারে করমুনে। এখন আমার সাহস কতখান, ইখান তুমার জামাইয়ে বালা করিয়া জানে। তুমার জামাইরে কও বালা বালা বারোই আইতো, নাইলে ও চুমকি বানু আজকে অনো বইলা। তুমার জামাই যত সময় বারোই আইছে না, ও চুমকি বানু অনো বইয়া জিকির দিবা। এই, এ, ওকে বে, গদা নি বে। এই, এই, ও ভাই, আয়, ও ভাই, আয়। ই পিছেদি ডাকিয়া আমার কুশাইত লাগাইলে কেনে? ইয়া মালিক, হায় রে, হায়, এই, আমি তোরে গুসা করি ডাকলাম কই? আমি তো কত সুন্দর কইরা মিষ্টি ভাষায় তোরে ডাকলাম। কইরাম যাইতে কই মুখে। আমি কানো যাইতাম, তুই কিতা করতে ইতা দিয়া? বিয়া? এই নিমারাম গদা, আমি তো মনে করতাম তুই সিধা। অখন তো দেখি তুই মারাত্মক লেভেলর জ্ঞানী বে। এই, অউ যে তুই বিয়াত যাইরে গি চকুর সামনে দি একবার মুখখান দিও কইলে না। তুই আমার লেমটা কালর বন্ধু। শিন্নিত গেলেও তোরে লগে লইয়া গেছি, দাওয়াতো গেলেও তোরে লগে লইয়া গেছি, বিনা দাওয়াতে গেলেও তোরে নিছি, কুনাখানো ফালাইয়া গেছি না। তুই চকুর সামনে দি কুন ইনসাফে যাইরে ক চাইন আমারে না লইয়া? আমি এক বিচারো যাইতাম, বিয়াত নায়, বিয়াত নায়। ওহো, বিচার। কিওর বিচার, কার বিচার? এই, তুই তোর পথে যাগি, এসে খারাপ অইবো কইলাম। ও হুনো বা শুনা, বিচারো কিওর ভাইয়া? বিচারো গিয়া ন্যায় নীতির মাত মাততায়, হে? তুমি যদি ঘুষ খাইয়া বিচার করো, আল্লার গেছে বান্দা থাকবায়। ঘুষ খাইয়া কুনু বিচার উচার নাই, আর ইতা কনু মিয়ায় পছন্দ করইন না। কনু মিয়ারে লগে লইয়া যা, দেখবে না, হাছা খান নকল খানি মাতিয়া আইমু। ওই দেখো, এক মায় যে মাতে রে, তুই আমার সম্বন্ধে জানত নায় নি সবতা? এ, তুই জান না আমারে তুই অপরাধী বানাইরে, কিতা টেকা খাইয়ারে বিচার, এ? এ, আমার লাখান গদায় কুনুদিন টেকা খাইয়া বিচার করছইন নি? তুই জানত নায় নি কেন? না বে, না, না, আমি টেকা খাইতাম নায়, আমি টেকা খাইতাম নায়। এরে হুন, তুইও টেকা খাইস না, কত দিছে তোরে? ইস রে, ইস, এই, বুঝছস নি? এসে আতো আইবো, মাত আতো আইবো। এসে বক্সিং দিলাইমু কইলাম, বুঝছস নি? বুঝলাম কিতা না। মাতরে, তুই কিতা মাতরে? কিতা কইতে চাইরে তুই? এই, আমি কইতাম চাইরাম, তুই যে টেকা লইয়া বিচারো যাইতরে, ই মনো কর রে বাঘ আমারে দেওয়া লাগবো, লাগতো নায়। এই, তোর মনো অয় না আমি ঘুষ খাই? কতদিন খাইছলাম নি তোরে লইয়া আমি? না, না, আমি তোর দুষ দিতাম কেনে বে? ইয়ার বে, বাট আমি তোরে বুঝাইরাম বে। এই, লাগে তো আমার খান গেছে গি অখন। হ্যাঁ? এখান তোর গেছে না আমার গেছে? কিতা মাতস তুই? উল্টা পাল্টা। না। এই? বুঝলাম না। কিতা বুঝতে না? অখন তো তুই আমারে খাউল্লা বানাইল রে। হ্যাঁ, আল্লাহ। এই, আমি আল বাই না, আল বাই না। হ্যাঁ, আমি কিন্তু হুরুকাল থাকি, বুঝছস নি, আল বাওয়া ছাড়ি দিছি। ইতা আমি, তুই তো নিজেও জানোস, তে কেনে রে বা আতারি ফাতারি মাত। ও, তোর ও খাল্লামি স্বভাবের লাগি তোরে কতদিন আমি ফিটছি। আজকেও ফিটিলিমু, কইলাম যাগি, তোর পথে যাগি তুই। ইটা খারাপ অইবো। ওরে ফিটা ফিটি যাইতে কি কেনে? তুই যাইতে বিচার, কারে ফিটতে? তুই আমার মাথাটা গরম করিস না রে বা, যাগি ইন থাকি, যাগি কইছি। না, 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 নরম করলে অইবো কিলা? তুমি শক্ত অইতে অইবা। মানে? শক্ত না অইলে বিচার করতে পারতায় না। ও, তুই আমার লগে যাইতে, যাইতে অইবে তোর, হে? ওই ও। এই, আমি তোরে একটা বালা করি একটা কথা বুঝাইয়া কই। ইকানো গিয়া খালি তুই দেখবে, বুঝছস নি? ইয়া আল্লাহ মালিক, আমি কুন্তাও মাততাম নায়। দেখমু আর হুনমু। ওই দেখো খালুয়ার মাত। এই, তুই হুনবে কিলা রে? ও দিনে আমি অত সময় ধরি তোরে দিনে বুঝাইয়া কইরাম, তুই উল্টা পাল্টা মাতরে। ওখানে গিয়া তুই হকলতা হুনিলিবে নি? ইখান অইলো কথার লগর বার্তা বে, টেংরা টুংরা আম ঠাম, এই যে মানুষে মাতে বে। হায় রে কপাল, তোরে কেমনে বুঝাইতাম। আয়, আয়, আয়। তোর যদি ও মুখখান থাকতো না, বুঝছস, তুই তোরে সিলিয়া খাওয়াই নিল কেনে? খালি বেশি মাতস। আর হুনবার সময় তো কিচ্ছু হুনস না। আর মাতর সময় খালি বড় বড় মাত। এ, আয় রে বসু না। তুই নয়া বিচারি অইছস না কিতা বে? খাওয়া ছিল রে বিচার করতে। যার আছে আল্লায় তারে আরো বলাইয়া দেইন, আর যার নাই দুনিয়াত তার কুন্তাও নাই। এই, তোর মুখ বন্ধ কর। ইখানো ঘটনা কিতা আমরা বুঝি। ঘটনা আমি কইরাম চাচা, উবাউক্কা, আমি আইরাম। আয়, আয়, বারোই আয় তুই, তোরে আমার দেখার বড় ইচ্ছা। বিষয়টা আমি কইরাম। তাইর গেছ থাকি 20,000 টেকা আনছিলাম সুদো। আপনারা তো হকলে জানইন, তাই সুদর ব্যবসা করে। অখন আমি অভাব অনটনর লাগি আমি টেকা দিতাম পাররাম না। নয়া বিয়া করছি, দুদিন বাদে আমার বাইচ্চা এগু আইতো দুনিয়াত। অখন তাই লাগাইছে ইয়া আমার বাড়িত উঠা। আমি টেকা দিতাম পারলাম না করি, অখন কয় আমি বুলে তাইরে বিয়া করতাম, বিয়া করলে তাই বুলে টেকা মাফ দিবো। ওটা কুনু কথা? এই, বাপ ডাকতো। কিওর লাগিন তোরে বাপ ডাকতো? অখান ক বেটা বিস্তারিত, বুঝলাম না কুন্তা। ইস, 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 ইস। তুমারে নি কইলাম মিয়া, তুমি মাততায় নায়। তুমি কানে কম হুনো, তুমি হঠাৎ মাতো কেনে? খালি দেখো। এই, দমক দে মাতস কিতার লাগিন কুন্তা বুঝলাম না। তুমারে নি কইলাম মাততায় না, খালি হুনতায়। আপনারা যেহেতু হকলে ইকানো আছইন, আমার একটা কথা হুনউক্কা। হে এক বছর আগে আমার কাছ থাকি টেকা 20,000 আনছিল, আমার সুদও নাই, আসলও নাই। তারে আমি কইলাম যে, "রে ভাই হুন, আমার যেহেতু বিয়া শাদি অইছে না, আমি যেহেতু বিয়া শাদি বইছি না অখনো, তুই আমার টেকাটা দিতে পারে না, তুই আমারে বিয়া করিলা, তো আমি টেকাটা মাফ দিলাইমু।" আমি কিতা খারাপ কুন্তা কইছি নি? আপনারা কইন চাই। ইতা কিজাত বেবাটি মাত মাতো কই? তার বউ আছে, এর মাঝে কয়দিন বাদে বাইচ্চা কাইচ্চা অইযিবো, হে কিলা তুমারে বিয়া করবো? হি? ও, আমি কুন্তা বুঝলাম। তুই আইলে বিচার করতে, বিয়ার মাত মাতস কেনে, কুনানো বিয়া দিতে? ইস রে, ইস, তুমারে নি কইলাম খালি দেখতায় মিয়া, মাততায় না হকলতাত। বুঝছো নি গো আমি কিতা কইছি? জি অয়, যা বুঝার বুঝছি চাচাজি, আপনারা কেউ আমার পক্ষে নায়। আমি অউ মুহূর্তে অখন থাকি অনশন শুরু করলাম। যত সময় জেড ইসলামে আমারে বিয়া করবো রাজি অইতো নায়, অত সময় আমি দানা পানি কিচ্ছু মুখো দিতাম না, অউ অনড় রইলাম। এই বেটি, কিওর টেনশন করতে? আর পরার বাড়িত আইয়া তুই টেনশন করতে কিতার লাগিন? তোর যুদি টেনশন করার থাকে, তে তো তুই তোর বাড়িত গিয়া করতে, বিচারি মাত মাতরাম বা। খালুয়া বেটা, আমি কই এখান, বেটায় কয় আরেকখান। ও বা, আমি টেনশন কইছি না, আমি কইছি অনশন, অনশন, অনশন মানে কিতা বুঝো নি? অনশন কিতা? আমি বুঝাইয়া কইলাই, চাচা। ও চাচা, আমি তুমারে বুঝাইয়া কইলাই। অনশন মানে অইলো গিয়া দাবি দাবা মানার আগ পর্যন্ত দানা পানি বন্ধ। এ বেটা, বন্ধ কর, বন্ধ কর। অখন ই অনশনর সমাধান কিতা? সমাধান একটা আমার গেছে আছে। সমাধানটা অইলো গিয়া, জেড ইসলাম যেহেতু বিবাহিত, হে তো আর বিয়া করতে পারতো না। আর আমি তো বিয়া শাদি করছি না, চুমকি বেগমরে বালাও পাই। অউ হিসাবে আমি যুদি বিয়াটা করিলাই, তে একটা সমাধান অই যায়। গুলজার, তুই মনে অয় ভুলি গেছস, আমি যে তোর কাছে টেকা পাই। হুন, আমি ইগুন মাফ করিয়া দিলাইলাম। এখন তুই আমার পক্ষে থাক, আমি গেলাম জেড ইসলামর কাছে বিয়া বইতাম পারি। ই দেখি মহা মুসিবতো পড়ি গেছি। ও বেটি, তুমি রাজি নি তুমার জামাইয়ে যেন দ্বিতীয় বিয়া করতো? জি না চাচা, আমি রাজি নায়। আমার জামাইর ভাগ আমি কেউরে দিতাম না। ও বেটি, হুনলায় নি? বেটিও রাজি নায়। ইবার জেড ইসলামও তুমারে বিয়া করতো না। এর মাঝে গো মাই, তুমি গাঁওর মাঝে যে কার্যকলাপ কররায়, বুঝছো নি? এমনেও তুমার উপরে প্রতি আমরা গাঁওর মানুষ বিগড়াই, তুমার উপরে আমরা পঞ্চায়েত বইতাম আছলাম। তুমি ইতা ঠিক কররায় না বেটি, তুমি বেটি মানুষ অইয়া সুদের ব্যবসা করো। ইবায় আমার ফুয়ায় তুমারে মনে মনে চয়েস করে, বুঝছো নি? অখন তুমি যুদি গো মাই রাজি থাকো, আমার ফুয়ার লাগি গো মাই তুমারে নিমুগি। তবে এখান কথা, তুমি সুদের ব্যবসা ছাড়তে অইবে। জি আচ্ছা, আমি আর হারাম ব্যবসা করতাম না।